저분은 코골이 소리에 깬 게 아니라 수면의 질이 나빠서 깨어있는 상태에서 자기 코골이 소리를 들은 겁니다. 그러니까 무의식 중에 깨어있는 상태에서 코골이를 소리를 듣고 그냥 깜짝 놀란 거고요. 네, 그냥 깜짝 놀란 거고, 엄청 소리가 커도 안 깨는 사람은 원래 깊은 수면에 들어가면 잠시 깨는 건데 자기는 모릅니다. 제일 문제가 나는 7시간, 8시간 잠을 많이 잤다고 하는데 아침에 개운하지 않은 분들이 있잖아요. 또는 아침에 깼을 때 머리가 아프거나 숙취 때처럼 아침에 확 개운하다고 느낌이 들지 않는 분들이 이제 다 똑같습니다. 코골이 수면무호흡증 환자 가족 중에 있는 분들이 있으면 자기는 잘 잤다고 하는데 아침에 이제 개운하지 않고 하면 다 저것과 같은 부분이라고 보시면 되겠습니다.